இதெல்லாம் ரெண்டு மகன்ல ஒரு மகன் ராலி டிரைவர், ஒரு மகன் மிலிட்ரி. எல்லாரும் வரும். பன்னீர் நல்லா விதையோட ஜூஸ் அடிச்சு குடிச்சா உடம்புக்கு நல்லது. ஆமா, இது மருந்த கழுவிட்டு இதுதே உடம்புக்கு நல்லது. வாங்கி எல்லாரும் சாப்பிடுங்க. எத்தனை பேர் ஜோலி இருக்கு? நாங்க 20 ஆள் இருக்கோம். 20 பேர் பணி செய்யறோம். ஆமா, டைமு காலையில 7 மணிக்கு வந்துருவோம். பொழுசாய 4 மணி 5 மணிக்கு பணி முடிச்சு வீட்டுக்கு போவோம். எங்க முதலாளி சூப்பர், நல்லா சம்பளம் தரும். நாங்களும் அதுக்கு தக்க நல்லா வேலையும் பார்ப்போம். நல்லா அவங்க சொல்ற டைய நல்லா போட்டு கொடுக்கும். ஆமா, அது பூச்சி. முதலாளிக்கு எல்லாம் 500 ஆளுக்கு மேல வேலை வைக்கும். 500 ஆளுக்கு மேல ஆம்பளை ஆளு, வண்டி பணியாளரு, நாங்க பொம்பளை ஆளுங்க எல்லாமே நல்லா ஒத்துமையா சண்டை போடாம அவங்க சொல்ற டைய வெட்டி கொடுப்போம். அவங்களே எங்களுக்கு சம்பளம் நல்லா கொடுக்கும். இதா இது இன்னைக்கே முடிச்சிருவோம். அடுத்து வேற தோட்டத்துக்கு போயிருவோம். நாளைக்கு இன்னைக்கு இந்த தோட்டத்துல ஓட்டுவோம், நாளைக்கு இன்னொரு தோட்டத்துக்கு போயிருவோம். இந்த பின்னுக்கு இருக்கிறதுக்கு அதுக்குன்னு ஒரு வண்டி வரும், ஆள் வச்சு வெட்டி விட்டுருவாங்க. அடுத்து நாளைக்கு போயிருவோம், வேற தோட்டத்துக்கு போயிருவோம். இங்க இன்னைக்கு வெள்ளனை போயிருவோம். இன்னைக்கு 2 மணிக்கெல்லாம் போயிருவோம். இன்னைக்கு ஆயுத பூசை சாமி கும்பிடணும். செட்டுல போய் குடோன்ல போய் சாமி கும்பிடணும். அதனால இன்னைக்கு 2 மணி 3 மணிக்கெல்லாம் வீட்டுக்கு போயிருவோம். எது இதா இது நீ 4 மாசம் கழிச்சு, 4 மாசம் கழிச்சு கவாத்து அடிச்சுட்டு அதுக்கப்புறம் இதே போல பிஞ்சரை கட்டி பழம் பழுக்க வைக்க 4 மாசம் ஆகும். ஆமா, எல்லாரும் நல்லா சகாயமா தேர்ப்போம். நல்லா ஒத்துமையா இருந்து நல்லா வேலை செஞ்சு ஒத்துமையாத்தையும் போவோம். சண்டையெல்லாம் போட மாட்டோம். இதா இது மதுரை போய் எல்லா மாநிலத்துக்கும் போகுது இந்த பழம். எங்க ஓனர் பெரிய ஓனர் மதுரையில எல்லா ஊருக்கும் பழம் அனுப்புது. வருஷத்துக்கு இருக்கும் இந்த கொடி. 10 வருஷம் நல்லா வச்சிருக்கிறத பொறுத்து 15 வருஷத்துக்கு கூட இருக்கும். 15 வருஷத்துக்கு இருக்கும், 10 வருஷத்துக்கு இருக்கும். இப்ப பணக்கார விட்டு ஆளுங்க நோய் இல்லாத நாளைக்கு இருப்பாங்க, நோய் இருக்கவே சீக்கிரம் போயிருவாங்கல்ல, அப்படித்தான் இதுவும் அத நோய் வர விடாம வச்சுக்கணும். வயசாயிடுச்சுன்னா வெட்டிட்டு இதே போல கொடி வச்சிருவாங்க. பதியம் இதே போல வச்சு 1 வருஷம் கழிச்சுதே காய்க்கும். எங்க வீடா? எங்க வீடு கேகேப்பட்டி, கம்பம் பள்ளத்தாக்கு. കമ്പം പക്കത്തില് കേക്കേപ്പെട്ടി. എനക്കാ ഞങ്ങൾ തിരുവനന്തപുരം ജില്ലയിൽ നിന്ന് കഴക്കൂട്ടം സ്ഥലത്ത് മംഗലാപുരം സ്ഥലത്ത് നിന്ന് വന്നതാണ്. 2-3 പ്രാവശ്യം വന്നിട്ടുണ്ട്. അപ്പം ഇപ്പം ഫാമിലി ആയിട്ട് വന്നതാണ്. കൊള്ളാം, നേരത്തെ കാട്ടിയൊക്കെ എത്തി കൂടെയൊക്കെ അത് കൊള്ളാമെന്ന് ഇപ്പോൾ തോന്നുന്നു. നല്ല ഇതുണ്ട്, കാണാനും വലിയ കുഴപ്പമില്ല. പിള്ളേരൊക്കെ ആയിട്ട് പോപ്പടുത്ത് ഒരു ബോക്സ് മാറ്റാൻ പോകുന്നത്, 1-2 ബോക്സ്. ഇപ്പോൾ വണ്ടിയിൽ സൗകര്യം കുറവായതുകൊണ്ട് 1 ഒതുക്കാമെന്ന് വിചാരിച്ചു. ഒരു ബോക്സിന് ഒരു 5 കിലോയ്ക്ക് 300 രൂപയ്ക്കാണ് അവർ ഇവിടെ നിന്ന് തരുന്നത് നമുക്ക്. കഴിഞ്ഞ പ്രാവശ്യവും അതേപോലെ തന്നെ ആയിരുന്നു. നല്ലതായിട്ട് തന്നെയാണ്. ബില്ല് നമ്മൾ ബോക്സിൽ കാറിൽ കൊണ്ടുപോയാൽ 7 ദിവസമൊക്കെ ഇരിക്കും. വണ്ടിയിൽ ഇരുന്ന് അഴുവാതെ ഇരിക്കും. ഇതിപ്പം ഇവരിതിൽ കെമിക്കൽ അടിച്ചായിരിക്കും ഇവിടെ നിന്ന് അവർ വെച്ചിരിക്കുന്നത്. പക്ഷെ നമ്മൾ വീട്ടിൽ കൊണ്ടുപോയി കഴുകി കഴിഞ്ഞാൽ കുഴപ്പം വരത്തില്ല. അതുകൊണ്ടായിരിക്കും 10 ദിവസമൊക്കെ ഇരിക്കുന്നത്. സാധാരണ നമ്മൾ വാങ്ങിക്കഴിഞ്ഞാൽ വീട്ടിൽ നിന്ന് വാങ്ങിച്ചാൽ 2 ദിവസം 3 ദിവസം ആകുമ്പോഴത്തേക്ക് ഇത് ഇല്ലാതായി പോകും. പക്ഷെ എന്തായാലും ഇവിടെ നിന്ന് വാങ്ങിച്ചുകൊണ്ട് പോയി കഴിഞ്ഞാൽ അത് 8 ദിവസം 9 ദിവസമൊക്കെ കറക്റ്റ് ആയിട്ടിരിക്കും. ഉപ്പ് നല്ലപോലെയായിട്ട് ഉപ്പിട്ട് കഴുകി ഒരു അരമണിക്കൂർ ഉപ്പിനകത്ത് ഇട്ട് മിക്സ് ചെയ്തതിനു ശേഷം പിന്നെ എടുത്തു കഴിഞ്ഞാൽ നല്ലതെന്ന് പറയാം. പിന്നെ ഇവർ പറയുന്നുണ്ട് ഇത് ക്യാൻസറിന് നല്ല മരുന്നാണെന്നൊക്കെ അവർ പറയുന്നുണ്ട്. ആയിരിക്കാം, അത് അറിഞ്ഞൂടാ. അടുത്ത വർഷം ഇൻഷാല്ല വരണം, നോക്കട്ടെ. ഇതേപോലെയൊക്കെ ആണെങ്കിൽ ഇൻഷാല്ല വരും. നല്ല സുന്ദരമായ ഒരു കൊല എനിക്ക് ചേച്ചി കാണിച്ചു തന്നിട്ടുണ്ട്. ഞാനത് വെട്ടുകയാണ്. ചേച്ചി കയ്യിൽ നിന്ന് പോവോ? ഓക്കെ, കൊള്ളാം. ഇതുകൂടെ വെട്ടിട്ടാ? ഇതെല്ലാം ആയാ? ഓക്കെ, വളരെ നന്ദിയുണ്ട്. നമുക്കിത് അടിപൊളി കേട്ടോ. നല്ല സുന്ദരമായി ഇങ്ങനെ ഉപയോഗിക്കാൻ പറ്റുമെന്ന് പറയുന്നതേ നമുക്ക് തന്നെ എടുത്ത്. കമ്പം മുന്തിരിപ്പാടം, ഇതൊന്നും ആരോടും കൂടുതൽ പറയേണ്ട കാര്യമൊന്നുമില്ല. ഇവിടെ വന്ന് കണ്ടപ്പം നല്ല തിരക്കുണ്ട്, സഞ്ചാരികൾ ഇഷ്ടം പോലെ എത്തുന്നുണ്ട്. മനസ്സ് തുറന്ന് നമ്മുടെ ചേച്ചി കാര്യങ്ങളൊക്കെ സംസാരിച്ചു.
ഇനിയും ഇവിടെ വരണമെന്നാണ് ഞങ്ങളുടെ ആഗ്രഹം. ചേച്ചി പറഞ്ഞ അങ്ങനെ ഇനിയും ഞങ്ങളിവിടെ വരണം, തീർച്ചയായിട്ടും വരും. മുന്തിരിയൊക്കെ വാങ്ങിച്ചു കൊണ്ടുപോയി എക്സ്പീരിയൻസ് ഉള്ളവർ കുറേ പേര് പറഞ്ഞിട്ടുണ്ട്, നല്ല ഒന്നാം തരം മുന്തിരിയാണ്.